저희가 또 정서적으로 여러분들이 또 한번 판소리를 한번 들어보셔야 될 것 같습니다. 판소리를. 우리나라에서 제일 아름다운 사랑을 했다고 하면 누구십니까? 아이고 예 잘 아시네요. 그렇죠? 그래서 오늘 준왕이가 어떻게 사랑을 했는지 이제 우리 박풍영 총재님을 모셔가지고 판소리를 들어보도록 하겠습니다. 자 여러분 큰 박수 부탁드리겠습니다. 제가 이런데도 있어요. 우리 마누라 속은 어디가 쎄게 있겠지요? 그런데 속은 안 쎄게 있거든요. 예 이 판소리를 국이 없으면 고수가 없으면 노력합니다. 저는 프로가 아니기 때문에 그냥 교회만 하다고 그렇게 넘어가주시면 돼요. 안녕하세요. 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 수석이 복잡합니다. 소리 한번 나오는데 제가 10년쯤 모시는 선생님입니다. 우리 선생님에게 뜨거운 박수 한번 드리겠습니다. 그때의 준왕과 도련님 나이는 어린 사람들이 부끄러움은 훨씬 멀리 가고 정말 당독들은 하루는 둘이 앉아서 사랑 가르쳐지는데 준왕아 네 사람이지 사랑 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 내 사랑 어둠아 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 네가 내 사랑이지 강화로서 처음 보고 산하진 깊은 사랑 하산 견지 하산 견지 하산 견지 마냥 견고 어 어 둥둥 내 사랑 하산 견지 마냥 견고 어 그나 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 니가 내 사랑이야 방미 짧아 한이 되면 전주 웅경월 자복매고 장친가로 놀아보고 이 내 마음 거울이여 도련님 구들팽대 내 무진 오늘 밤을 사랑가로 즐겨볼까 사랑이야 내 사랑 이렇구나 사랑 이렇구나 어허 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 둥둥 니가 내 사랑이지 오늘밤에 가면 내일밤에 또 오지요 일년이면 몇밤인고 삼백에서 다섯밤이죠 책방에 홀로앉아 너를 생각하는 다스노지 말고 일년대내밤에 가만히 써줬으니 사랑 사랑 내 사랑이야 어허 어허 둥둥 니가 내 사랑이지 니가 내 사랑이지 미리 보았둔 내 사랑 저리 보았둔 내 사랑 우리 둘이 사랑 우리 둘이 사랑 다가 생사가 아니 있어 한 번 하차 죽어지면 너의 흔한 꽃이 되고 나의 넋은 납이 되어 이 산물 준풍시에 니 꽃송이를 내가 놓고 두 날개를 뚝 벌리고 겨울 너울 춤추거든 니가 나인 줄 알겠구나 도련님은 불길하게 사원 말씀하시라니까 오 그럼 정담을 하여 둥둥둥 내 사랑 어허 둥둥 내 사랑 저리 가거라 뒤태를 보자 요만큼 모느라 앞태를 보자 아장아장 가느라 강간태를 보자 벙껏 웃어라 이 속을 보자 너와 나와 유정하니 어찌하니 가타정 우리 담당 창강수 유원객정 하이교 불쌍 하이교 불쌍 성헌리 강수의 원암용 우리 엄보는 천정이지 만 년간 불결한 순간 어둠 둥둥 내 사랑 도련님은 형정되자 보국중심이 대월세라 사육신이 대신 백육신이 대신 정송강 충무공 부은 선생이 대신 동 내 삼철 해팔 해 추석 지신이 될란 그니 다 둥둥 둥둥 뽀뽀 둥둥 내 사랑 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 내 사랑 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 로 두나 내 사랑 내 사랑 내 사랑 내 사랑 설마 둥둥 내 사랑 동경 칠백 월야 주의에 부상 같이 높은 사랑 요요 날개 월 월 천간에 꽃과 같이 고운 사랑 으스름빵 초 새 다리 방실 방실 내 사랑 남창 북창 내 누적 같이 이창 다 다리 사 사랑 사랑 다 다리 사랑 사랑 긴긴 사랑 대천 같이 긴긴 사랑 대천 생월 안내바라 가지를 마르라 하루 백상에 지지며 오랜 잉고 얼굴 통화 색이 사라진다 추월 추풍에 서리 오여 호탕하신 도련 이비 백수 하늘 부르신다 달아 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 밝은 달아 내 아무리 바꾸어도 중차 하낸 멈춰 있어 내일 날 오지 말고 백년 야 일 다 같이 이모 영 이대로 늦지 말게 하여 다오 사랑 이렇구나 내 사랑 이야 허허 흥 흥 흥 흥 흥 흥 흥 흥 흥 대단하십니다. 저는 노래에서 3분하는 노래 한 것도 가사를 못 외워서 쩔쩔 내고 있던데 7,8분은 어떻게 이렇게 다 외우신가 하실지 모르겠습니다. 자 다시 한 번 여러분 컴오셜 부탁드립니다. 자 귀검자 또요 또 한 번 우리 과연을 가지고 여러분이 즐겁게 해 주실 그런 순서를 마련하도록 하겠습니다. 감사합니다.